ఈ దేశంలో అవినీతి లేని పాలన అందిస్తున్న ప్రభుత్వం భారతీయ జనతా పార్టీ ప్రభుత్వం, నరేంద్ర మోడీ గారి నేతృత్వంలో భారతీయ జనతా ప్రభుత్వం, పేదలకు సేవ చేసే ప్రభుత్వం భారతీయ జనతా పార్టీ ప్రభుత్వం, పేదలకు ఉచితంగా రేషన్ ఇచ్చిన ప్రభుత్వం భారతీయ జనతా పార్టీ ప్రభుత్వం, పేదలకు రేషన్ బియ్యం ఇచ్చిన ప్రభుత్వం భారతీయ జనతా పార్టీ ప్రభుత్వం. చెప్పు కేసీఆర్, నువ్వు ఏం బిక్కినావు, ఏమి ఇచ్చినావు? కోవిడ్ సందర్భంగా తెలంగాణ రాష్ట్ర ప్రజలు ప్రాణాలు చేతిలో పెట్టుకుని పేద ప్రజలు ఇబ్బంది పడుతుంటే ఇలా ఫామ్ హౌస్ లో గడిలో సేదరిన మూర్ఖత్వ ప్రభుత్వం టీఆర్ఎస్ ప్రభుత్వం. ఇలా ఎవరు నాయకుడు ఒక్కసారి చూడండి, మీ ప్రాంతంలో కోవిడ్ ప్రాంతాల్లో మేము సందర్శించినాం. మా పార్టీ కార్యకర్తలు మీ దగ్గరకు వచ్చారు, మీకు మందు గోళలు ఇచ్చారు, వ్యాక్సిన్ ఇచ్చారు, బీపీ కిట్స్ ఇచ్చారు, శానిటైజర్ ఇచ్చారు, మాస్కులు ఇచ్చారు. చివరకు మీకు చెప్పులు కూడా కొనిచ్చిన పార్టీ భారతీయ జనతా పార్టీ. సేవా దృక్పథంతో మేము పనిచేస్తాం. సేవ చేస్తూ 8 మంది కార్యకర్తలను పోగొట్టుకున్నామన్నా మీకోసం. 8 మంది కార్యకర్తలు ఇలా మా మధ్యలో లేరు. 12 మంది జిల్లా అధ్యక్షులు ఆసుపత్రి పాలయ్యారు. చెప్పండి ఒక్కసారి, కాంగ్రెస్ పార్టీలు వచ్చినా మీ దగ్గరికి, టీఆర్ఎస్ పార్టీలు వచ్చినా మీ దగ్గరికి, కమ్యూనిస్ట్ పార్టీలు వచ్చినా మీ దగ్గరికి, ఎంఐ పార్టీ లుచ్చానా కొడుకులు వచ్చినా మీ దగ్గరికి, భారతీయ జనతా పార్టీ ఇవన్నీ మాట్లాడితే కూడా భారతీయ జనతా పార్టీ మద్దతు పార్టీ అంటారు.